낭만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표로만 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법, 명작 감상 코너로 이어집니다. 네, 오늘도 나는 화려한 물음표보다 정직한 느낌표를 만드는 사람이 더 좋다라고 하는 박덕은 저서에서 한 페이지 보도록 하겠습니다. 하루에 소홀한 것, 하루의 소홀한 것은 인생을 소홀히 여기는 것과 다름없다. 아무리 무거운 짐이라도 밤까지는 운반할 수가 있다. 또 아무리 어려운 일이라도 하루 동안이면 할수 있다. 누구든지 즐겁게, 참을성 있게, 청결하게 생활할 수가 있다. 해가 지기까지는, 그리고 이것이야말로 참으로 인생이 의미하는 전부인 것이다. 스티븐슨의 말입니다. 스티븐슨의 이 말을 가만히 생각해 보십시오. 하루의 중요성을 강조하고 있는 것이죠. 하루하루는 별것 아닌 것 같지만 그렇지 않습니다. 인생은 하루하루가 쌓여져 만들어지는 것이기 때문입니다. 하루를 소홀히 여기는 것은 인생을 소홀히 여기는 것과 다를 바 없습니다. 인생 전부를 한꺼번에 살려고 하지 맙시다. 그날 그날 주어진 임무와 책임을 다해 가면 됩니다. 그날 운반할 짐은 그날에, 그날 할당받은 일도 그날에 하면 됩니다. 되도록 즐겁고도 참을성 있게, 그리고 청결하게 그날 그날을 생활합시다. 그날이야말로 인생 그 자체요, 전부라고 여기며 생활합시다. 그게 바로 행복한 생활인 것이죠. 네, 알겠습니다. 명심하겠습니다. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 마다하고, 싫다고 하고, 싫다고 하고, 마단쪽, 마당가, 논가, 밭가, 개울가, 바닷가, 난로가, 비행장가, 운동장 가, 책상 가, 마당가부라고요. 마당가부라. 친정에서 철을 올리고 시가로 가기도 전에 남편을 잃은 여자를 마당갑을 한다. 친정에서 철을 올리고 시가로 가기도 전에 남편을 잃은 여자를 마당갑을 한다. 어허, 마당갑을 한다. 자, 맞춤법 띄어쓰기 우리말 코너, 마다하고, 싫다고 하고, 마단쪼, 마당카, 논카, 밭카, 개울카, 바닷가, 난로카, 비행장 띄고 가, 운동장 띄고 가, 책상 띄고 가, 마당갑. 자, 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 교정본, 독백 한 자락. 독백 한 자락이요. 정적으로 일어서는 희미한 공명. 정적으로 일어서는 저 희미한 공명. 나뭇잎 사이로 내려앉는 햇살. 눈부시다. 바람 속으로 맑게 흘러온 청록. 청록, 바람 속으로
맑게 흘러온 청로. 청로. 황토 담벼락. 황토 담벼락. 황토 담벼락에 초록 뿌리듯, 초록 뿌리듯, 곰실곰실, 나풀, 나풀 거린다. 수사 오르, 오르, 오르던 솟아오르는 그리움. 솟아오르는 그리움. 그리움. 솟아오르는 그리움. 허공에 타오르는 불꽃 되고 망연히 뜨는 기다림. 기다림. 그림자로 돌아앉아 몸 적신 온몸. 온몸. 온몸 적신 황혼녘. 맑은 눈빛으로 황혼녘. 맑은 눈빛으로 온몸 적신 황혼녘. 맑은 눈빛으로 바라보고 있다. 이렇게. 시조예요. 시조. 삼. 삼이라고. 달갑게 내리는 비. 창가에 앉아보니 불현듯 커피 향내. 커피 향내. 커피 향내. 커피 향기. 커피 향내. 커피 향기. 진하게 마시고파. 달콤한 인생의 모야. 홀로 타서 마신다. 달콤한 인생의 묘야. 그리움의 향. 달콤한 그리움 묘야. 홀로 타서 마신다. 인생의 묘야. 그리움. 그리움 묘야. 달콤한 그리움 묘약, 홀로 타서 마신다. 유리창 쓰다듬는 정다운. 유리창 쓰다듬는 정다운 저빗소리. 저 유리창 쓰다듬는 쓰다듬듯 정다운. 유리창 쓰다듬듯 정다운 빗소리, 저 빗소리. 을창 쓰다듬듯 정다운 저 빗소리, 저 빗소리, 저 빗소리. 소환된, 예, 소환된 지난 추억. 소환된 애 추억. 지난된 애 추억, 애 추억에 정겨운 생각한 중. 따뜻한 커피 한 잔에 인생 스름. 커피 한 잔에 시름. 시름. 따뜻한 커피 한 잔에 시름들이 앞자리에 시름들이 녹는다. 온갖 시름, 온갖 시름 녹는다. 온갖 시름 녹는다. 지그시 감은 눈에 젖어든 첫사랑. 지그시 감은 눈에 젖어든 내 첫사랑, 내 첫사랑. 지금은 어디 살까?
가만히 그려보면 어느새 마음에 앉은 마음에 앉은 어느새 그려보면 어느새 마음에 앉아 어느새 마음에 앉아 어느새 마음에 앉아 어느새 마음에 앉아 깨어나준 그 사람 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 깨어나준 어느새 마음에 앉아 깨어나준 그 사람 어느새 마음에 앉아 깨어나준 내 사랑 깨어나준 사랑아 깨어나준 사랑아 지그시 감은 눈에 젖어둔 내 첫사랑 지금은 어리석을까 가만히 그려보면 어느새 마음에 앉아 깨어나준 연민아 깨어나준 연민아 삶 커피 한 잔. 달갑게 내리는 비 창가에 앉아보니 불현듯 커피 향기 진하게 마시고파 달콤한 크림에 홀로 타서 마신다. 유리창 쓰다듬듯 정다운 접이소리 소환된 내 추억에 정겨운 생각 앉아 따뜻한 커피 한 잔에 온갖 시름 녹는다. 지그시 감은 눈에 젖어든 내 첫사랑 지금은 어디 살까 가만히 그려보면 어느새 마음에 앉아 깨어나준 연민아 깨어나준 연민아 나는 마음에 앉아 안아주는 연민아 마음에 앉아 안아주는 연민아 이렇게 자 이렇게 할 수가 있겠죠? 이렇게 할 수가 있어요. 다음에는요, 무엇을 할까요? 다음에는 가을의 쇼미라고. 가을의 소묘 수심이 깊듯 짙던 그늘이 한몫 떨어지면 하늘은 건너편 에메랄드의 산지 임금?
마을의 소문? 가을의 소문? 무엇이? 네이버 김현승의 임금의 임금나무요. 임금 에메랄드의 산지. 그 다음에 임금 나무목 나무목에 요거 능금나무 임금 나무의 열매들은 소년의 뺨을 닮아가고 소년의 뺨을 닮아가고 햇볕은 밭머리에서 옥수수 여인 그림자를 거두어 간다. 기적소리 들녘에 길게 나는 다시금 10월이 오면 다시금 10월이 오면 다시금 10월이 오면 다시금 10월이 오면 언덕은 어느덧 가산 어느덧 가산을 해치듯 나뭇잎들은 바람에 죄다 날려 보내야 하고 죄다 날려 보내야 하고 하늘가 멀리 뜨는 별들마저 하늘가 멀리 뜨는 별들마저 수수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 
수수수수수수수수수 근심수 근심수 우 비우 비우 근심수 수수 수의 붓을 아 붓을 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 부슬부슬 떨어질 게다 떨어질 게다 부슬부슬 부슬부슬 떨어질 게다 떨어질 게다 부슬부슬 떨어질 게다 오랜 오랜 악기 악기 오랜 악기 오랜 악기 오랜 악기 오랜 악기 오랜 악기에 줄을 쓰는 오랜 악기에 줄을 쓰는 쓰르라미 쓰르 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 쓰르라미 쓰르라미 쓰르라미는 쓰르라미는 섬들 섬들 위에 산다 산다 산 산 응? 산타, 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 산타에, 산타에, 에, 향기를 가다, 가다듬고, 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 향기를 가다듬고, 참여하는, 참여, 참여하는, 이스라엘, 이스라엘의 여인처럼, 여인처럼, 여인처럼 누리는 이윽고 죄를, 죄를 무릎, 무릎쓸 때, 무릎쓸 때, 무릎쓸 때, 무릎쓸 때, 가을의 쇼, 가을 쇼. 얼숨 가을숨 수심이 수심이 깊듯 수심이 수심이 깊듯 짙던 그늘이 한몫 떨어지면 수심이 깊듯 짙던 그늘이 한 돌 한 목인데 한 목 한 목 떨어지면 하늘은 건너편 에메랄드의 산지 에메랄드의 산지 에메랄드의 산지 산지 에메랄드의 산지 뭐야 에메랄드의 산지 에메랄드의 산지 산 산 산지 하늘은 건너편 에메랄드의 산지 임금나무의 열매들은 소년의 뺨을 닮아가고 햇볕은 밤머리에서 옥수수의 여인 그림자를 거두어 간다. 기적소리 들녘에 길게 나는 다시금 시월이 오면 언덕은 어느덧 가산을 해치듯 해치듯 나뭇잎들은 죄다 날려 보내야 하고 하늘과 하늘 하늘과 멀리 뜨는 별들마저 수에 부슬부슬 떨어질 게다.
오랜 악기에 줄을 쓰는 쓰르라미는 섬들 위에 산다의 향기 가다듬고 참회하는 이스라엘 여인처럼 누리는 이윽, 우리 누리는 이윽고 죄를 무릅쓸 때 자 이 시에서의 시적 화자는 가을 전경을 마치 그림 그리듯 스케치하고 있다. 그늘 짙은 그늘이 지면 하늘은 에메랄드 빛 임금 나무 열매는 소년의 붉은 뺨을 닮아가고 햇볕은 한 머리에서 옥수수의 여인 그림자를 거두어 하고 있다. 들녘에 기적 소리에 길게 나는 10월이 오면 나뭇잎들은 모조리 떨어져 날리고 하늘과 별들마저 얼른마야 피해 가을비에 붓을 떨어 떨어지고 떨어지고 귀돌이는 성돌 위에서 차향 가다듬듯 울고 누리는 이윽고 죄를 무릎 쓰듯
스스듯 어두워진다. 어두워진다. 무릎 쓰듯, 무릎 쓰듯, 무릎. 무릎, 무릎, 무릎 쓰듯, 무릎, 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 무릎 쓰다지. 무릎, 무릎 쓰다. 무릎 쓰다. 이 시에서 시청자는 가을 전경을 마치 그림 그리듯 스케치하고 있다. 짙은 그늘이 지면 하늘은 에메랄드빛, 임금나무 열매는 소녀의 붉은 밤을 닮아가고, 햇볕은 밭머리에서 옥수수의 여인 그림자를 거두어가고 있다. 들녘의 기적소리 길게 나는 10월이 오면 나뭇잎들은 모조리 떨어져 날리고, 하늘과 별들마저 갈배에 부슬부슬 떨어지고, 귀돌이는 섬돌 위에서 사양 가다듬듯 울고, 온 누리는 이윽고 죄를 무릅쓰듯 어두워진다. 참여하는 여인처럼 온 누리는 이윽고 죄를 무릅쓰듯 어두워진다. 이윽고 죄를 무릅쓰듯 이윽고 죄를 무릅쓰듯 어두워진다. 예. 가을 전경을 아주 섬세하게 이미지로 표현해내고 시의 특질 중 하나인 이미지로 직접 형상화하는 기본 작업에 아주 충실하고 있는 이미지로 시절 경사하는 기본 작업에 아주 충실하고 있는 시인. 시의 세계가 무엇인지 선명히 보여주고 있어. 행복하다. 이 시에서 시청자는 가을 전경을 마치 그림 그리듯 스케치하고 있다. 짙은 그늘이 지면 하늘은 에메랄드빛, 임금나무 열매는 소년의 붉은 밤을 닮아가고, 햇볕은 밭머리에서 옥수수의 여인 그림자를 거두어가고 있다. 들녘의 기적소리 길게 나는 10월이 오면 나뭇잎들은 모조리 떨어져 날리고, 하늘과 별들마저 갈비에 부슬부슬 떨어지고, 귀돌이는 섬돌 위에서 차양 가다듬듯 울고, 원누리는 이윽고 재를 무릅쓰듯 어두워진다. 가을 전경을 아주 섬세하고 섬세한 이미지로 표현해내고 있다. 시의 특질 중 하나인 이미지로 시적 형상화하는 기본 작업에 아주 충실하고 있는 시인. 시의 세계가 무엇인지 선명히 보여주고 있어. 행복하다. 시의 세계가 무엇인지 선명히 보여주고 있어. 독자들은 행복하다. 보여주고 있어. 독자들은 행복하다. 행복하다. 자, 여기서 0717님 교수님 안녕하십니까?
원우님들 반갑습니다. 재원님 교수님 안녕하십니까? 재원님 원우님들 반갑습니다. 프랑기님 교수님 안녕하십니까? 네, 원우님들 반갑습니다. 아쟁님 교수님 그림 시집 출간 축하드립니다. 감사합니다. 그림도 깔끔하고 정서를 안정감 있게 표현 좋아요. 어울리는 시도 정말 간단하면서도 의미 있는 시 최고입니다. 감사합니다. 힐링되어서 감사드립니다. 멋져요. 예, 프랑기님 교수님 수고 많으셨습니다. 네, 여러분도 하루 수고 많으셨습니다. 네, 재호님 교수님 수고 많으셨습니다. 0717님 교수님 수고 많으셨습니다. 네, 아정님 문우님들 굿나잇. 네, 여러분도 굿나잇. 네, 여러분 편하게 쉼을 하시기 바랍니다. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 올해 내 전국구문학상 2, 3개 이상 꼭 받게 될 겨 그리고 127세까지 건강 장수할 겸 있습니다. 마무리로 낭만 대통령 첫 곡 한 곡 들으면서 마무리하도록 하겠습니다. 여러분 안녕. 오르바 사요나라 비더젠 굿바이 바이바이